హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వానీస్ పాజిటివ్ హబ్. ఈరోజు మనం కామన్గా వచ్చే దగ్గు జలుబుకి ఇంట్లోనే చేసుకునే హోమ్ రెమెడీస్ చూద్దాం అండి. కిచెన్లో మనకి ఈజీగా అవైలబుల్గా ఉండే ఐటమ్స్తో మనం చాలా మంచి రెమెడీస్ చేసుకోవచ్చు. సో ఈ రెమెడీస్ని నా ఫ్యామిలీలో ఎవరికి దగ్గు జలుబు ఉన్నా కూడా నేను ఈ రెమెడీస్ అయితే ట్రై చేశాను. నాకు చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. సో అందుకనే ఈ రెమెడీస్ని ఈరోజు మీతో షేర్ చేసుకుంటున్నాను. మీకు కూడా దగ్గు జలుబు ఉన్నప్పుడు వీటిని తప్పకుండా ట్రై చేయండి. నేనైతే ఈరోజు 4 రెమెడీస్ చెప్తున్నానండి. ఈ 4 రెమెడీస్లో మీకు ఏది ఈజీగా అనిపిస్తే అది ట్రై చేయండి. దీనివల్ల మీకు దగ్గు జలుబు అన్నది చాలా వరకు తగ్గుతుంది. ఇవి చేసుకోవడం చాలా ఈజీ. మనకి దగ్గు జలుబు వచ్చినప్పుడు డైరెక్ట్గా మెడికేషన్కి వెళ్ళకుండా ఇలాంటి హోమ్ రెమెడీస్ ట్రై చేసి అప్పుడు కూడా తగ్గకపోతే అప్పుడు మెడికేషన్కి వెళ్ళడం చాలా మంచిది. ఎందుకంటే ఎస్పెషలీ కాఫ్ అండ్ కోల్డ్ మెడికేషన్లో మనకి చాలా సైడ్ ఎఫెక్ట్స్ ఉంటాయి. అందులో మెయిన్ సైడ్ ఎఫెక్ట్ డ్రౌజీనెస్ ఉంటుంది. అలా కాకుండా మనకి ఇంట్లోనే చేసుకునే మంచి రెమెడీస్ ఉన్నాయండి. మనకి కిచెన్లో ఈజీగా అవైలబుల్గా ఉండే ఇంగ్రీడియంట్స్తోనే ఈ రెమెడీస్ అన్నీ చేసుకుందామండి. ఇవి చాలా ఎఫెక్టివ్గా పనిచేస్తాయి. సో ఆ రెమెడీస్ ఏంటో ఇప్పుడు మనం చూద్దాం. సో మన ఫస్ట్ హోమ్ రెమెడీకి కావాల్సిన ఇంగ్రీడియంట్ జింజర్. సో అల్లం మనం ఇంత సైజ్ పీస్ తీసుకొని దీన్ని పీల్ చేసుకొని గ్రేట్ చేసుకోవాలి. జింజర్ని పీల్ చేసుకొని గ్రేట్ చేసుకుందాం. దీన్ని తురుముకుంటే దీని నుంచి మనకి జ్యూస్ అన్నది ఈజీగా వస్తుంది. సో జింజర్ని మనం గ్రేట్ చేసేసుకుందాం. ఇప్పుడు ఈ గ్రేట్ చేసిన జింజర్ది మనం జ్యూస్ తీసుకోవచ్చు. ఇప్పుడు గ్రేట్ చేసుకోవడం వల్ల మనం జస్ట్ ఇలా పిండితే మనకి ఈజీగా అల్లం రసం అన్నది ఈజీగా వచ్చేస్తుంది. సో ఇలాగా 1 టీ స్పూన్ అల్లం రసం వచ్చేలాగా తీసుకోండి. ఇప్పుడు ఇందులో 1/2 స్పూన్ మనం తేనె వేసుకుందాం. దగ్గు జలుబు ఉన్నప్పుడు తేనె చాలా బాగా పనిచేస్తుందండి. సో ఈ అల్లం రసంలో మనం తేనెని బాగా మిక్స్ చేసుకుందాం. అంతే మన కాఫ్ సిరప్ రెడీ అయిపోయినట్టే. మనకి దగ్గు అలా ఉన్నప్పుడు ఈ సిరప్ని మనం రోజుకి ఇది ఒక రోజుకే చేసుకోవాలండి. అంటే నిల్వ అన్నది ఉంచుకోకూడదు. మనం ఇలాగా 1/2 స్పూన్ 3 పూట్ల తీసుకొని ఇది కంప్లీట్ చేసేయాలి. ఇది తీసుకున్న 1 గంట వరకు ఇంకా ఏమి తీసుకోకూడదు. మంచినీళ్ళు తినేవి ఏమి తీసుకోకుండా దీన్ని మాత్రం ఇలా 1/2 స్పూన్ తీసుకుంటే సరిపోతుంది. చిన్నపిల్లలకి కూడా ఇవ్వచ్చండి. అంటే 1 ఇయర్ అయిపోయిన పిల్లలకి ఇంత ఇస్తే సరిపోతుంది. సో ఇది మన కాఫ్ సిరప్ కింద దగ్గుకి చాలా మంచి రిలీఫ్ అన్నది ఇస్తుంది. అలాగే మనం ఏదైతే జింజర్ని పిండి రసం తీసామో ఈ జింజర్ వేస్ట్ చేయవసరం లేదు. మనం టీలో అల్లం టీ పెట్టుకున్నప్పుడు ఈ అల్లంని వాడుకోవచ్చు. ఇంకో ఈజీ రెమెడీ ఏంటంటే మనం ఆల్రెడీ గ్రేట్ చేసి పెట్టుకున్న జింజర్లో జస్ట్ 1 స్పూన్ తేనె కలిపి మనం తినడమేనండి. ఇది జస్ట్ ఈ 2 బాగా మిక్స్ చేసేసుకొని గ్రేట్ చేసిన జింజర్ తేనె ఈ 2 బాగా మిక్స్ చేసి మనం ఉదయాన్నే పరగడుపున ఇది తీసుకోవాలి దగ్గు ఉన్నప్పుడు. దీనివల్ల కూడా మనకి చాలా మంచి బెనిఫిట్స్ అన్న వస్తాయి. దగ్గు ఇంకా జలుబు కూడా చాలా తగ్గుతుంది దీనివల్ల. సో ఇది ఒక రెమెడీ. మనం అల్లంతో ఇలాగ 2 రకాలుగా మీరు ఇలాగ తినలేము మేము అనుకున్న వాళ్ళు నేను ఫస్ట్ చెప్పిన ఈ జింజర్ జ్యూస్ విత్ హనీ ఇలా చేసుకొని తీసుకోవచ్చు. సెకండ్ రెమెడీకి మనకు కావాల్సినవి ఒక 10 లవంగాలు ఇంకా ఒక 10 మిరియాలు. సో ఇవి తీసుకొని మనం ఏంటంటే వీటిని కొంచెం లో ఫ్లేమ్ మీద కొంచెంసేపు ఫ్రై చేసుకోవాలి. ఈ లవంగాల్ని మిరియాలని మనం కొంచెం సేపు ఫ్రై చేసుకుందాం. ఫ్రై చేసుకొని ఇదేంటంటే ఇది పౌడర్ లాగా వస్తుంది మనకి. రెమెడీ అన్నది పౌడర్ అన్నమాట. సో మిరియాలు చిటపట్లాడుతూ ఉంటాయి. ఇంకా లవంగాలు కొంచెం
కలర్ మారుతాయి, తెల్లగా అవుతాయి కదా, అప్పటి వరకు మనం ఫ్రై చేసుకోవాలి. 2-3 మినిట్స్లోనే ఇది మనకి రెడీ అయిపోతుంది. ఇవి ఫ్రై అయిపోయాక మనం చల్లారబెట్టుకోవాలి. చల్లారబెట్టుకొని దీన్ని పౌడర్ అన్నది చేసుకోవాలి. చూసారు కదా మనకి లవంగాలు అన్నవి తెల్లగా మారుతున్నాయి. సో మారే వరకు మనం ఫ్రై చేసుకుందాం. మిరియాలు చిటపట్లు ఆడాయి అండ్ లవంగాలు కూడా మనకి ఇలా తెల్లగా అయిపోయినాయి కదా. ఇప్పుడు ఇంకా ఆపేసుకొని దీనిని చల్లారబెట్టుకోవాలి. మనం చల్లారిపోయాక దీన్ని పౌడర్ లాగా చేసుకోవాలి. సో మీరు చూడొచ్చు ఇదైతే పౌడర్ అయిపోయింది. ఇప్పుడు ఈ పౌడర్ని మనం ఒక బౌల్లోకి తీసుకుందాం. మనకైతే ఒక 1/2 స్పూన్ పౌడర్ అన్నది వచ్చింది. సో దీనికి మనం ఏం యాడ్ చేసుకోవాలంటే సొంటి ఉంటుంది కదండి, డ్రై జింజర్ అంటారు ఇంగ్లీష్లో. సొంటిని కూడా పొడి చేసుకొని యాడ్ చేసుకోవాలి. సో దీనికి మనం సొంటి తీసుకొని ఈ డ్రై జింజర్ని మనం పౌడర్ చేసుకొని పౌడర్కి యాడ్ చేసుకోవాలి. పౌడర్ చేసుకున్న సొంటిని ఇది 1 స్పూన్ ఉంటే పౌడరు, లవంగాలు మిరియాలు ఉన్న పొడి 1 స్పూన్ ఉంటే సొంటి మనం 1 స్పూన్ యాడ్ చేసుకోవాలి. 1 ఫుల్ స్పూన్ సొంటి కొంచెం ఎక్కువైనా పర్లేదండి. ఇది చాలా బాగా పనిచేస్తుంది. మీకు కోల్డ్కి కానీ కాఫ్కి కానీ చాలా బాగా పనిచేస్తుంది. ఇది ఏంటంటే మీరు బాగా మిక్స్ చేసుకొని మీరు ఒక కంటైనర్లో స్టోర్ చేసి పెట్టుకోండి. ఎప్పుడు ఎవరికి దగ్గున్నా జలుబున్నా దీన్ని మనం తేనెతో పాటు తీసుకుంటే మనకి చాలా మంచి రిలీఫ్ అన్నది వస్తుంది. సొంటిలో ఉన్న మంచి ప్రాపర్టీస్ వల్ల, లవంగాలు మిరియాల్లో ఉన్న ప్రాపర్టీస్ వల్ల ఈ పౌడర్ ఏంటంటే మనకి ఇమ్యూనిటీ బూస్టర్ కింద కూడా పనిచేస్తుంది. మనం ఈ పౌడర్ని దగ్గు జలుబు ఉన్నా లేకపోయినా రోజు తీసుకోవడం కూడా చాలా మంచిదే. ఇది మన ఇమ్యూనిటీని బూస్ట్ చేసేలాగా పనిచేస్తుంది. సో దీంతో మీరు టీలా పెట్టుకోవచ్చు, లేకపోతే తేనెలో కలిపి కూడా మీరు దీన్ని తీసుకోవచ్చు. జలుబు దగ్గు ఉంటే మీరు ఈ పౌడర్ని రోజుకి 2 సార్లు మార్నింగ్ సాయంత్రం తీసుకోండి. ఒకవేళ మీకు ఏమీ లేవు జస్ట్ ఇమ్యూనిటీ పర్పస్ తీసుకోవాలనుకున్నప్పుడు మీరు దీన్ని మార్నింగ్ ఒక పూట తీసుకుంటే సరిపోతుంది. ఇంకా ఇప్పుడు లాస్ట్ రెమెడీ అండి, నాకు ఇష్టమైన రెమెడీ ఇదే. సో నాకు ఎప్పుడు దగ్గున్నా జలుబున్నా నేను ఈ రెమెడీనే చేసుకుంటాను. జస్ట్ మీరు ఒక గిన్నెలో 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకోండి. ఈ వాటర్లో మనం గ్రేట్ చేసిన జింజర్ కొంచెం వేసుకోవాలి. ఇది జింజర్ టీ, అల్లం టీ లాగా అనమాట, కానీ పాలతో చేసుకున్నది కాదు. మనం చేసుకునేది ఏంటంటే ఇది అల్లంతో నీళ్లతో మాత్రం చేసుకునే టీ. సో ఈ టీ కూడా మనకి చాలా రిలీఫ్ ఇస్తుంది. ఇప్పుడు ఈ వాటర్లోకి మనం జింజర్ అన్నది గ్రేట్ చేసుకుందాం. అల్లం ఫ్లేవర్ ఇష్టం ఉన్న వాళ్ళకి ఈ టీ చాలా నచ్చుతుంది. ఇంజెక్షన్ అన్నది దూరం అవడం వల్ల మనం చాలా ఫ్రీగా ఫీల్ అవుతాం ఈ టీ తాగాక. ఇందులో మనం 1 చిటికెడు మిరియాల పొడి, ఇంకా 1 చిటికెడు పసుపు వేసుకొని ఇది మరగనివ్వాలి. మనం మూత పెట్టి సిమ్లో మరగనివ్వాలి. తర్వాత ఈ 1 గ్లాస్ అన్నది 1/2 గ్లాస్ అయిపోవాలన్నమాట. అప్పటి వరకు మనం మరిగించుకోవాలి. మూత ఎందుకు పెట్టాలి అంటే మనకి ఆవిరి ఏదైతే ఉందో అది మనకి ఈ టీలో ఉండిపోవాలి కాబట్టి మనం మూత పెట్టుకోవాలి. మూత పెట్టుకోకుండా మాత్రం ఈ టీని చేసుకోకూడదు. ఇలా మూత పెట్టుకొని మనం సిమ్లో దీన్ని మరిగించుకుంటున్నాం కదా. ఇప్పుడు కొంచెం ఇది 1/2 అయిపోయాక మనం ఆఫ్ చేసుకొని దీనికి మనం బెల్లం అన్నది యాడ్ చేసుకోవాలి. తేనె యాడ్ చేయకండి, తేనె వేడిగా ఉన్నప్పుడు యాడ్ చేయకూడదు. అది మనం ఈ కషాయానికి బెల్లం అన్నది 1 స్పూన్ యాడ్ చేసుకుందాం. నేను ఇక్కడ బెల్లం పౌడర్ వాడుతున్నానండి. సో బెల్లం పౌడర్ని 1 స్పూన్ యాడ్ చేసుకున్నాం.
ఇప్పుడు దీన్ని బాగా మిక్స్ చేసి వడపోసి ఇలా వేడిగా తాగడం వల్ల మనకి జలుబున్న దగ్గున్న చాలా ఈజీగా ఫాస్ట్గా తగ్గిపోతుంది అన్నమాట. సో అంతే, మన 4 రెమెడీస్ చూశారు కదా, చాలా ఈజీ. ఈ రెమెడీస్లో మీకు ఏది ఈజీగా అనిపిస్తే అది ట్రై చేయండి. దగ్గు జలుబు ఉన్నప్పుడు మీకు తప్పకుండా రిలీఫ్ అన్నది వస్తుంది. చూశారు కదా, ఇంట్లోనే చేసుకునే ఎంత ఈజీ రెమెడీస్. ఈ రెమెడీస్ మీరు ట్రై చేయండి మీకు దగ్గు జలుబు ఉన్నప్పుడు. అండ్ ఇవి మీకు ఎలా పనిచేసాయి అన్నది నాతో కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. ఈ వీడియో కనుక మీకు హెల్ప్ఫుల్గా ఉంటే లైక్ చేయండి, షేర్ చేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే నా మిగతా వీడియోస్ చూడండి. కంటెంట్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ వస్తుంది. సో దట్ యూ డోంట్ మిస్ my videos. Thank you for watching. Always be positive and stay positive. Bye.